안녕하세요. 발품의 여왕 김미영 팀장입니다. 오늘 소개해드릴 아파트 분양 현장은요. GTX 2개 노선인 D와 E가 예정이 되어 있고 아파트 단지 앞으로는 또 서울지하철 2호선 연장까지 예정이 되어 있는 핫한 인천 작전역 인근에 위치한 롯데캐슬 파크시티 아파트를 소개하도록 하겠습니다. 그리고 해당 아파트 단지 바로 앞으로는 또 축구장 11개 규모 크기의 공원과 천마산 어린이 물놀이장이 있는 공세권 프리미엄 입지까지 갖추고 있습니다. 지금부터 영상으로 소개해드릴 계양 롯데캐슬 파크시티 아파트는요. 인천광역시 계양구 효성동 101-21번지와 123-30번지에 위치하여 2개 단지로 구성이 되어 있는데요. 1단지는 1964세대, 그리고 2단지는 1089세대로 총 3053세대로 구성이 된 롯데캐슬 브랜드 대단지 아파트입니다. 아파트 크기로는 전용 면적 5구에서 108제곱미터까지 3가지 크기와 11가지 타입으로 설계가 되어 있고요. 피트니스센터, GX룸, 실내골프 클럽, 스크린클럽, 사우나, L라운지, L다이닝 카페, 작은도서관, 독서실, 키즈카페 등의 커뮤니티 시설을 조성할 예정에 있습니다. 다음으로 해당 아파트의 입지환경을 살펴보면 우선 교통환경으로는요. 아파트 단지 인근에 위치하고 있는 인천 지하철 1호선 작전역에는 GTX-D와 E 노선이 예정이 되어 있어 D 노선을 통해서는 서울 강남권역을, 그리고 GTX-E 노선을 통해서는 서울 상암동 권역과 강북을 빠르게 오갈 수 있으며 거기에 더해 서울 지하철 2호선 또한 예정이 되어 있어 해당 아파트 단지 앞으로는 효성역이 들어설 예정에 있습니다. 뿐만 아니라 단지 앞으로는 BRT, 간선급행버스 정류장이 있어 서울 강서구까지 빠르게 이동할 수가 있고 단지 앞에 위치하고 있는 봉오대로를 통해 청라국제도시, 부평구, 미추홀구 등 인천 시내의 이동이 편리하고 해당 아파트 단지와 가까이 인접해 있는 서인천IC와 부평IC를 통해 경인고속도로의 진입 또한 매우 편리한 곳에 입지하고 있습니다. 지금 영상으로 보고 있는 계양 롯데캐슬 파크시티는 우수한 교육환경과 풍부한 생활인프라를 모두 갖추고 있는데요. 해당 아파트 단지 인근에는 효성초, 효성서초, 명현초, 북인천 여중과 효성중고 등이 있고 효성도서관과 학원이 밀집되어 있는 등의 교육환경이 조성되어 있습니다. 그리고 홈플러스, 이마트, CGV, 카톨릭 간동대학교 국제성모병원, 한림병원, 계양구청 등과 크고 작은 상가들이 밀집되어 있고 단지 앞으로는 또 천마산 어린이 물놀이장이 있는 등의 쾌적한 주거환경 또한 잘 조성되어 있습니다. 그 밖에 기타 더 자세한 내용들은 영상 바로 아래에 있는 더보기란을 참고해 주시고요. 분양가 문의 및 모델하우스를 방문하실 분들은 영상 바로 오른쪽 상단의 전화번호로 연락을 부탁드릴게요. 그럼 내부 영상 바로 이어가도록 하겠습니다. 영상 끝까지 시청 부탁드리며 오늘도 행복한 하루 보내세요.